중천이야 중천. 아빠? 바깥에 나가서 공기 좀 쐬고. 알겠어요. 커튼도 여기 닫고 있어. 어둠의 자식이야. 오랜만에 와서 잔소리 좀 그만해요. 찬소리 좀 안 하게 해라. 아유 저 주방에 설거지 밀린 거 봐 저거. 일어나서 하려고 했어요. 아니 먹었으면 설거지를 딱 하고. 아이 그게 어려워. 알겠다고요. 그 저번에 같이 왔던 그 여자아이 이쁘더만. 그쵸? 아까워 죽겠어. 제가 좀 아깝죠? 아니 우리 며느리가 아깝다고. 아이 무슨 며느리예요. 근데 제가 아까운 게 아니에요? 너 같은 철부지를 만나주는 것에 참 감사하며 살아. 아휴 잔소리 좀 안 나오게 잘 지내고 임마. 근데 아빠 거긴 살만해요? 그럼 최고요. 그 사람들도 너무너무 착해. 아우 평생 거기서 살고 싶다. 나도 따라가고 싶다. 안돼 임마. 그래도 여기가 낫지. 무튼 아빠 간다. 잘 지내고. 아빠 왜? 자주 좀 와요. 보고 싶으니까. 그게 쉬운 줄 아냐. 간다. 아빠. 이제 마음이 좀 편하세요? 네 감사합니다 보험사님. 얼마나 말하고 싶었고 또 얼마나 듣고 싶었을까 잔소리를.